หมานขนาดครับผม เสือโม่งคึกดีขนาดครับ โอ้ บาดนี้ โอ้ พี่น้อง นี่พี่น้องครับ สุดยอดเลยครับ เดี๋ยวมาลุ้นนำกันครับ กันครับ ว่าสิได้บ่ครับ ลุ้น ลุ้นพี่น้อง ลุ้น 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 ลุ้นเบิ่งพี่น้อง ลุ้นเบิ่งพี่น้อง โอ้ เดี๋ยวนะ เดี๋ยวออก โอ้ สุดยอด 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 สวัสดีครับ สวัสดีครับพี่น้องครับ มื้อนี้มายกสะดุ้งอีกตอนเช้าๆ ครับ ครับ ช่วงเช้า บรรยากาศเช้าๆ ครับ พี่น้องเพิ่นก็มาเต็มแล้วครับผม ตี 4 ตี 4 บางคนออกกันดังมาตั้งตี 3 ฮอดตี 5 เพิ่นเป็นตะไกปานนั้นติครับ อันนี้พี่เพิ่นได้ว่านี่ตัวใหญ่อะ นะครับผม เจ็บแล้วครับ ไปละอยู่พุ้นนั่น พุ้นแล้วทางบันได นะครับผม โอ้ย ข้ามไปหาพ่อใหญ่พุ้นบ่เนาะ บ่าวบอยกวนใจแชนแนล พี่ฮรินทร์ ทีมอีสานครับ มายกสะดุ้งนะครับ พุ้นบ่ครับ บรรยากาศช่วงเช้าๆ นะครับ มาพ้อพี่พ้อน้องนะครับ หาอยากหากินครับช่วงเช้า พี่น้องเพิ่นมาแต่เดิกครับ ครับผม โอ้ นั่นดีครับ ถืกแล้วครับ ครับ บ่าวบอยถ่ายบ่ทันพี่น้อง ปลาสูตร จับกล้องบ่ทันเลยครับผม เมื่อกี้ครับ ได้ปลาสูตรแล้วครับ มาแล้วพี่น้องผม ครับผม นะครับ มาฮอดแต่เช้าครับพี่น้อง เพิ่นก็มากันหลายคน พุ้นอีพ่อเพิ่นยืนอยู่พุ้น พุ้นครับผม พี่น้องเพิ่นก็เตรียมพร้อมหมดทุกคนครับ เรียงหน้ากระดานเลยครับผมมื้อนี้ ใจ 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 บ่มี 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 เป็นช่องวิถีชีวิตของคนอีสานบ้านเฮาครับ การหาอยากหากินนะครับผม ฝากต้อนพี่น้องนะครับ ซุหม่องซุบ่อนเนี่ยก็แล้วกันเด้อนะครับ ที่เข้ามาให้กำลังใจ ที่บ่ลืมนะครับ บ่าวบอยกวนใจแชนแนล กับพี่ห้วยดินถิ่นอีสานนะครับ ยังคิดฮอดคิดถึงบ่าวบอยกับพี่ห้วยดินอยู่นะครับผม โอ้ พี่น้องเพิ่นได้ครับผม เบิ่ง ถืกดีขนาดครับผม ต้องผม โอ้ นะครับ บรรยากาศ ก็ถืกดีดีเพิ่นน่ะ ตามซ้ายตามขวาอยู่ ใจ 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 โอ้ มาอีหลีเว้ย ถืกอีหลีครับ ถืกอีหลี โอ้ อีพ่อหมานแล้ว อีพ่อหมานแล้ว หมู่หนึ่งเลยครับผมพี่น้อง ปลาขาวครับ ปลาขาว โอ้ โอ้ สุดยอดครับ แบบหลายเลยพี่น้อง หมานวันศิลป์นะสิ โอ้ย พ่อก็ได้เว้ยพุ้นน่ะ โอ้ ปลาบ่เข้ามานี่เลย นะครับ มักวัดที่เจ้า เจ้ามักทง นั่น โอ้ พี่ห้วยดินมาแล้วครับ นี่ก็สร้างมันเป็นสิบบาท ครับ ได้แล้วครับ นับไปหาคันคู่ได้พุ่น เดินหน้าไปทางที่คือ พี่ ย่างมาทางพี่ เออ ตั้งคันคู่พุ่น นู่นน่ะ คันคู่ ตั้งคู่เห็นบ่ นับไปพุ่นอีก เดินหน้าไปคือไปพุ่นน้ำฟัง เป็นบ้านเลย เป็นคันคู่นี่เขากั้นน้ำไปนี่ อ๋อครับ เขาเฮ็ดตัวอยู่ให้มันไหลอาบลงมาแต่พุ่นแล้วคือนาทั้งข้าง หมานขนาดครับผม เสือโม่งคึกดีขนาดครับ คันเฮาขายสัมปทานคืนให้เพิ่นจั่งซั่น โอ้ พี่ห้วยดินกลับมาแล้วครับผม ปุ๊กปิ๊กปุ๊กปิ๊ก ไปพุ่นกันนะ ยังไม่เลยบ่ เออ มันบ่แจบ สะดุ้งบ่แจบ ขาวครับ โอ้ ครับผม ขาวจากขาวเลยพี่น้อง สั้นสั้นสั้น อ่ะ คนยับมากเลย เอาได้ ซ้ำนี่ก็เอาเนาะ ต่อเนาะ ซ้ำนี่ก็พอเนาะ เออ ซ้ำนี่ ใช่เลย เอา เอา นี่เอาพี่น้อง นี่ ปลากา ปลาขาวครับ ปลาขาวหน้าครับพี่น้องครับ เดี๋ยว เดี๋ยว เดี๋ยวพี่น้อง เดี๋ยว อ้าย เดี๋ยว โอ้ มาแล้ว มาแล้ว นะครับผมพี่น้องครับ ตัวนี้ละจะยับไปเรื่อยๆ โอเค ปลาขาวหน้าครับพี่น้องครับ ตัวงามๆ ครับ ปลาขาวครับพี่น้อง นี่ โอ้ ได้หมกเลย อู้ เดี๋ยวพี่น้องครับ นี่เพิ่นกู้แล้วเด้อ เพิ่นว่า ก็สิมีอยู่ประจักษ์นะ พี่น้องครับ โอ้ย อันนี้นะครับผม เอาอันนี้ออกไป โอ้ มัน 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 เอา อันนี้ก็ได้ โอ้ บาดนี้ โอ้ พี่น้อง นี่พี่น้องครับ สุดยอดเลยครับ ตักเลย ตักเลย ใช่ เออ พี่น้อง ลูกปลากระไทครับ โอ้ ตัวงามเลยพี่น้องเบิ่ง สุดยอดเลยครับผม ครับผม มาแล้ว มาแล้วครับ ครับพี่น้อง ยกคนละแก่ละมุม คนหลายครับมื้อนี้ โอ้ โอ้ เดี๋ยวนะ เดี๋ยว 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 ครับ ถืกแล้วครับพ่อ ถืกแล้วครับ มาแล้วครับพี่น้องครับ ถ่ายอยู่ครับ เอา เอา นะครับผม มันๆ ครับผม ของอีแม่ ของอีแม่กับพี่ใจสิเอาลงมื้อนี่ล่ะ เดี๋ยวลุ้นนำกันอีกครับผม มาแต่เช้าครับ มื้อนี้อากาศดีดี มึงพี่น้อง ถืกแล้วครับ ถืกแล้ว เออ เอาอีกแล้วครับ ครับผม ยังไว้ผลเปล่า นี่ครับ ปลาขาวครับ มีตัวงามๆ พี่น้อง นี่ครับ เอาออกจากปลากระแยง ดูกันครับพี่น้องครับ เฮ้ย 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 เดี๋ยว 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 โอ้ พี่น้องเอ้ย เบิ่งนะครับ ตัวปลา ปลาเป่าก็มีครับ เอาเปล่าออก ออก โอ้ย กัดมือเด้อ ปลาเป้าค่ะ คนน่ะตัวหนึ่ง โอ้ย ตะก่อน เบิดครับผม นะครับ ปลากระสูบตัวหนึ่งครับพี่น้องครับ โอ้ มันๆ ครับพี่น้องครับ โอ้ ตัวใหญ่มากนะ ตัวใหญ่ โอ้ ตักพ่อ ตักครับ ถืกสู่คนอยู่เด้ครับผมพี่น้อง นี่คือวิถีชีวิตการหาอยากหากินของคนอีสานบ้านเฮาครับพี่น้อง ครับผม หากินสืบมื้อกันไปเนาะนะครับ ในยุคสภาวะเศรษฐกิจบ้านเมืองวุ่นวายในตอนนี้นะครับ เดี๋ยวมาลุ้นนำกันครับ กันครับว่าสิได้บ่ครับ ลุ้นลุ้นพี่น้อง ลุ้นลุ้นลุ้น ลุ้นเบิ่งพี่น้อง ลุ้นเบิ่งพี่น้อง โอ้โห เดี๋ยวนะ เดี๋ยวออก ออก โอ้ สุดยอด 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 ครับผม ตัก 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 ดูกระดานด้วยว่ามันดู นะ เออ นี่ครับ ปลาขาวครับ โอ้ มีแต่ปลาขาว อ้อยต้อยเลยพี่น้องเอ้ย โอ้ เหี่ยจ่อย ติดตามนำกันอีกครับผม ขอบคุณพี่น้องที่เป็นกำลังใจให้นี่เด้อครับ ดูกระดาน ไม่ใช่ดูหมีพูห์ มาครับ มา เอา โอ้ เจาะเลยครับ ได้เกือบทุกปลาเลยพี่น้อง โอเค ถึกดีตานาย ขนาดว่าขี้คู่ไว้เด้ คู่เดี๋ยวเห็นบ่ พี่น้อง ครับ ลูกปลากระไทก็มีครับ นี่ครับ เฮ็ดปลาแดกปลาร้า เดี๋ยว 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 ไหนนะครับพี่น้อง สองตัวครับ สองตัว บาดได้บาดบ่ครับ แซ่บปานแซ่บหกตัวมา มันมีตัวหกตัวเดียวฮะ บาดเขามาตั้งสะดุ้งบ่บ่อนเลย บาดเขาสิหมู่เป็นหมู่อยู่ข้าง นี่ ถึงแล้วครับผม อ้าย มาจังหน่อย ปลาขาวครับพี่น้อง ปลาขาวครับ เดินไปนำกันเรื่อยครับ พี่ฮอดดินที่อีสานครับ ยก บ่าวบอยเคลื่อนถ่ายครับ เปลี่ยนกันยกครับ อ้ายน้องเปลี่ยนกันยกครับผม มาครับ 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 ของใหญ่มันก็ถือหรือหล่นดีแท้ โอ้ พี่น้อง ได้พัก ๆ พอ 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 รุ่นยุคประหายก็ผ่านการ รุ่นพระไทยอยู่เลย นี่อาจารย์ได้ ปลาขาวนะครับ ปลาขาวนา ปลาขาวนาล้วนๆ โอ้ย ปลาแดกคือสิงามครับ พี่น้อง ปลาแดกปลาร้า มันจะงามครับ ครับผมพี่น้องครับ ได้อยู่ครับผม บาดมาบาดบ่ครับ บาดมาหน่อยกะสี่โตห้าโตครับ มื้อนี้มาตอนเช้าครับ ได้อยู่เด้ ได้อยู่ครับ แป๊บเดียว คิดฮอดพี่น้องเอฟซีทุกคนเด้อนะครับผม ขอบคุณพี่น้องเอฟซีที่คิดฮอดคิดถึงบ่าวบอยขวัญชัยแชนแนลกับพี่ห้วยดินถิ่นอีสานนะครับผม ครับ บ่ได้เฮ็ดคลิปโดนหลาย หลายมื้อ ก็ถือ บ่ได้เฮ็ดคลิปโดนหลายมื้อนะครับผม ก็เลยว่าคิดฮอดคิดถึงพี่น้องนะครับ มีโอกาสมายกปลานะครับ ช่วงน้ำลดนะครับผมพี่น้อง นะครับผม ปลาถืกนะครับ ฝากต้อนพี่น้องนะครับผม เป็นกำลังใจให้ด้วยนะครับ มาลุ้นนำกันครับผม เก็บปลากระแยงออกนะ ปลาขาวนะ ปลาขาวครับผมพี่น้อง ตูดออกติล่ะ ปลา ลากระแยง ปลากระแยง ปลากระแยงปักมือครับ ปลากระแยงปักมือแล้ว อยู่นำกันครับ โอ้ สั่นๆ มาแล้วครับ สั่นๆ มาแล้วครับ อ้าย สั่นลง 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 เออ สั่นลง สั่นลง พุ้นน่ะ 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 กำลังกลิ้งลงมาก็มี กำลังกลิ้งลงมาก็มีพี่น้อง ไฟมันบ่ดังจวด ใช่ไหม กระโดดพี่มันออก ไม่มาแล้ว โอ้ ได้อยู่ครับผม นึกว่าบ่ถืกครับ สี่ตัว ครับ ตักเลย ตัก โดดออกแล้วพี่น้อง โดดออกแล้วครับ สั่นลง สั่นลงนะ โอ้ ได้อีกแล้วครับผม บ่ได้ครับผมพี่น้องครับ ครับ พี่น้อง ปลาขาวทั้งตัว ปลาขาวหน้ามันขึ้นไข่ บุญบั้งไฟเพิ่นกะเต่า เฮ็ดเป็นโตเป็นโตครับผมพี่น้อง ปลาแดกงามๆ แดงจึ่งขึ่ง กินกับส้มมะขามหน่อย เดี๋ยวติดตามกันครับ ขอบคุณพี่น้องนะครับ เอฟซี ทุกหม่องทุกบ่อนนะครับผม ขอบคุณพี่น้องฝั่งลาวฝั่งไทยนะครับผม ถืกเบ็ดเพิ่นพุ่น ได้หนึ่งตัวนะครับผม ขอบคุณพี่น้องทั้งฝั่งลาวฝั่งไทยนะครับผม ขอบคุณเอฟซี ทุกหม่องทุกบ่อนนะครับ ที่เข้ามาให้กำลังใจนะครับ ขอบคุณพี่ๆ น้าๆ นะครับ ที่ติดตามนะครับผม เป็นกำลังใจให้บ่าวบอย ขวัญชัย แชนแนล พี่ฮูดินถิ่นอีสานนะครับ ครับ พี่น้องรับชมคลิปแล้วก็อย่าลืมกดติดตาม กดกระดิ่งแจ้งเตือนเพื่อสิบ่พลาดคลิปใหม่ๆ นำนี้เด้อนะครับผม กดรูปหมากกะโหลงหน่วยใหญ่ๆ นะครับ ปุ้งปิงปุ้งปิงอย่างนี้เด้อพี่น้องเด้อ เดี๋ยวมาลุ้นนำกันนะครับ โอ้ มาแล้ว มาแล้วครับผม พี่น้องครับ ปลาขาวครับผมพี่น้อง ครับ ครับ ปลาขาวครับ อ้ายสั่นอันนี้ให้แหน่ มาสั่นก้นให้แหน่ ผมพี่น้อง ยกข้าวเดียวครับ พี่ฮูดินยกข้าวเดียวครับผมพี่น้อง ปลาขาวครับ ปลาขาวนี่ตัวงามพี่น้อง นะครับ มามื้อเช้านี่ครับ วางหันครับผม มาต้องบ่โดนครับพี่น้อง นะครับ นะครับผม ปลาขาวสดๆ ครับผมพี่น้องครับ พี่น้อง งามแบบงามพี่น้อง โอ้ ปลาขาวล้วนๆ เลยพี่น้อง ไอ้กำ กำ มันสิเนี่ย เดี๋ยวปลากระแยงกัน ครับ เดี๋ยวก็ได้สิ มาแล้ว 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 มาแล้วครับ นี่ มาแล้วครับผมพี่น้องครับ พี่น้องครับ สำหรับคลิปนี้ป้อปอยก็สิเอาไว้ส่ำนี้ซะก่อนเด้อ อ้ายถือไว้เนี่ยครับผม สำหรับคลิปนี้ป้อปอยก็สิเอาไว้ส่ำนี้ซะก่อนนะครับผม สิเปลี่ยนกันยกกับเฮียหัวดินครับ ให้พี่น้องมาเว้ามาคุยกับพี่น้องนะครับ เปลี่ยนกันนะครับผม ป้อปอยสิเป็นคนยกให้เฮียหัวดินเพิ่นมาเว้ามาจามาทักทายพี่น้องนะครับ จับครับ ปลาครับสดๆเลยครับผมพี่น้อง ขอพี่น้องอยู่ดีมีแฮง ร่ำรวย สุขภาพแข็งแรงนะครับผม ห่างไกลจากโรคภัยเด้อพี่น้อง คิดฮอดคิดถึงสู่ผู้สู่คนครับ สวัสดีครับ